우리 왕주가 좋아 스티커 한 개 고맙습니다. 핸드폰 케이스 이쁘지? 기철이랑 사진 찍은 거 이렇게 해가지고 만든 거야. 케이스. 이거 케이스 카톡 J3333C 거기다가 연락해가지고 만들면 돼. 그 사람한테 만들었거든? 내가 페이스북에다가 케이스 이쁜 거 추천해달라고 막 그렇게 써놨는데 그 사람이 남겨놓고 이거 만들어준다고 그래가지고 거기 가서 그거 한 거야. 나 지금 어떻게 나오는지 되게 보고 싶다. 내가 그럼 이거 보여줄까? 이거 기철이랑 우리 1주년 선물 주려고 산 거거든? 1주년 선물 주려고 산 건데 기철이가 옷이 없어. 애가 옷이 없어가지고 기철이 옷 입을 거 몇 개랑 그리고 나랑 커플룩 해서 몇 개 샀는데 보여줄까? 걔가 군대 가고 나서 다음날 이사를 했거든, 집에. 그래서 전에 첫 휴가 나왔을 때 동생 옷을 입고 나오고, 동생이 중학교 3학년인데, 중학교 3학년 여자애거든. 근데 동생 옷 입고, 아빠 잠바 입고, 이러고 나온 거야. 그래서 내가 너무 불쌍해가지고, 다음 휴가 때는 옷 꼭 사줘야겠다, 내가 이 생각했거든. 그래서 이번에 사준 건데, 짠. 전 이건 편지. 그리고 이거는 커플티로 산 거야. 이거 기철이 거고, 내 건 장롱에 있어. 커플티. 그 다음에 이것도 커플룩으로 산 건데, 얘는, 기철이는 그냥 카라티고, 나는 원피스야. 이 모양의 원피스. 이 모양 원피스고. 그리고 이것도 커플 트레이닝복. 위아래 세트로 돼 있는 거. 그 다음에 여기 있는 거는 따로 그냥 기철이 입으라고. 벨트랑, 이거 양말은 여기 있어. 잠깐. 이거 내 거. 이건 기철이 거. 벨트, 양말, 그리고 얘는 티셔츠. 이거 보여주고 싶은데. 어떻게 보여줘야 돼? 이거 티랑, 얘도 티셔츠, 2개, 티셔츠 3개, 그리고 바지. 이렇게 샀어. 이번 휴가 나오면은 갈아입으면서 지내라고. 기철이 바지가 하나 있는데 허리가 커가지고 벨트가 없거든. 그래서 벨트도 하나 사고. 이렇게 샀어요. 이거 다 사는데 내 거랑 커플룩으로 산 것도 있으니까 이거 다 사는데 한 거의 25만원? 30만원? 그 정도? 그 정도 들었어. 그래 이제 나랑 같이 맞춘 거. 아까 그 줄무늬 티셔츠가 이거거든. 이건데 아이고. 원피스야 원피스. 자, 나는 이거고 걔는 줄무늬 카라티 이거고. 그리고 아까 그 커플티 어디 갔냐? 커플티는 요거. 이거 졸라 귀엽지? 이거 베이직 하우스인가? 거기서 샀는데 아닌가? 어디지? 맞네 베이직 하우스.
그럼 장롱을 연 김에 옷 좀 팔아야겠다. 님들, 옷 좀 사세요. 저 옷 좀 팔게요. 자, 첫 번째. 자, 앞에는 이렇게 돼 있고요. 뒤에가 이렇게 비었어요, 텅텅. 반팔이거든요. 반팔인데, 이거 제가 예전에 입다가 살쪄서 안 입어요. 살쪄서 안 입고 다니는 자신감이 없어져서. 못 입겠어. 못 입겠어. 그리고, 근데 나도 입을 옷이 없어가지고 뭐 팔 게 없다. 요것도 좀 이쁜데. 또 원피스인데, 보이나? 보여? 길이가 무릎까지 오는 거. 무릎 위에. 아씨. 한 번도 안 입었어. 샀는데 안 맞아가지고. 되게 이뻐, 이거. 사긴 샀는데 안 맞더라고. 모델을 병신 같은 애를 써가지고. 그럴 거면 옷을 팔질 말든지. 그리고 또 이거는 내가 좀 입는 옷인데. 얘도 좀 원피스 같은 건데 그냥 입으면 좀 짧고. 또 뭐 있을까? 이거 아프리카 거기 간담회 갔다 받은 거. 뭐 없다. 아휴. 되게 언니 저 내일 수학여행 가는데 내일 비 온대요.